మనకి ఇంట్లో ఎవరికైనా గురక పెడుతుంటే దాన్ని సరదాగా తీసుకోవడం లేకపోతే కామెడీ చేయడం అలవాటు. సో అది ఎందుకు చేయకూడదో తెలుసుకున్నాం. హాయ్, నేను డాక్టర్ నాగార్జున గొట్టిపాటి, ఇంటర్వెన్షనల్ కార్డియాలజిస్ట్, శ్రేష్ఠ హాస్పిటల్స్ గుంటూరు. మీ ఇంట్లో కానీ మీ ఫ్రెండ్స్లో కానీ ఎవరైనా గురక పెడుతుంటే గురక పెట్టారని చేయడం, లేకపోతే హేళన చేయడం, లేకపోతే వాళ్ళ రికార్డ్ చేయడం అట్లా జరుగుతూ ఉంటాయి. మాకు తెలిసిన పేషెంట్స్ కూడా నవ్వుతా చెప్తూ ఉంటారు. సో అది ఎందుకు తప్పంటే అది ఒక మెడికల్ కండిషన్. గురక రావడం అనేది దేనివల్లనా ఉండొచ్చు. మందు ఎక్కువ తాగే వాళ్ళకి గురక రావచ్చు, ముక్కులో ప్రాబ్లమ్స్ ఉండే వాళ్ళకి రావచ్చు, గొంతు మూసుకుపోయి రాత్రిపూట అంటే స్లీప్ అప్నియా అంటాం, అలా ఉండే వాళ్ళకి గురక రావచ్చు. సో గురక ఎందుకు వస్తుందని తెలుసుకోవాలి ఫస్ట్. దాన్ని స్లీప్ అప్నియా అంటాం. అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అంటే గొంతు గాలి ఆడక రక్తంలో ఆక్సిజన్ శాతం తగ్గిపోతుంది. దీనివల్ల ఏమవుతుంది, పగలపూట మనకి నిద్రపోయిన రిఫ్రెష్ ఫీలింగ్ ఉండదు, టైర్డ్నెస్, తలనొప్పి, బీపీ పెరగడం, హార్ట్ ప్రాబ్లమ్స్, లంగ్ ప్రాబ్లమ్స్ అనేది సాధారణంగా చూస్తూ ఉంటాం. దీన్ని మనం ఎర్లీగా ఐడెంటిఫై చేస్తే దాని కాంప్లికేషన్స్ నుంచి ఫ్యామిలీని కానీ ఫ్రెండ్స్ని కానీ కాపాడుకోగలుగుతాం. సో మీ ఫ్రెండ్స్లో కానీ మీ ఫ్యామిలీలో కానీ ఎవరైనా గురక వస్తే బాగా అలసిపోయినప్పుడు గురక పెడతారండి డాక్టర్ గారు, పెద్ద ఇబ్బంది ఏం లేదు అనేది మీరు కప్పిపుచ్చుకోకుండా ఒకసారి గురక పరీక్ష చేయించుకోండి. పల్మనాలజిస్ట్ని కానీ ఫిజిషియన్ని కానీ కలవండి. తొందరగా ఎవాల్యుయేట్ చేస్తే నివారణ చాలా ఈజీ. థ్యాంక్ యూ.